ริญสุขเจริญพร ในคลิปที่ 2 ในเรื่องสมชีวิกถา สมชีวกถา เรื่องคู่สมรส หรือว่างานมงคล ที่มาเว้าให้ฟัง ต้องมีใจ ผู้เป็นภรรยาต้องมีใจทั้งแก่ผู้อาศัยที่อยู่ร่วมกัน แล้วก็แก่ผู้ไปมาหาสู่เยี่ยมเยียน มีญาติมิตรสหายเป็นต้น เป็นสิริมงคลแก่ชีวิตครอบครัว หลักธรรมข้อต้นๆ อันเป็นความประพฤติที่แสดงออกมาภายนอก อาจเปลี่ยนแปลงประยุกต์ใช้ให้เหมาะสมกับสภาพสังคมตามยุคตามสมัย แต่คุณธรรมที่เป็นพื้นใจ สิยังคงลูกเป็นอย่างเดียวกันตลอดทุกกาล สามีภรรยาที่ดีเอาใจใส่ทำหน้าที่ต่อกัน ที่แสดงมานี่เป็นหลักความประพฤติในฝ่ายภรรยา ส่วนในฝ่ายสามี แม้บ่พบที่ทรงได้รับอาราธนาให้ตรัสสอนโดยตรง แต่ในคราวที่ทรงประทานโอวาทแก่กุลบุตรผู้หนึ่ง ว่าด้วยหน้าที่อันพึงปฏิบัติต่อบุคคลประเภทต่างๆ ตามฐานะแห่งความสัมพันธ์ในสังคม พระองค์ได้ทรงแสดงข้อปฏิบัติที่สามีพึงทำนุบำรุงภรรยาของตนไว้ห้าประการ อธิบายสั้นๆ ได้ดังต่อไปนี้ว่า ประการที่ 1 ให้ความนับถือ ยอมรับฐานะแห่งภรรยาและคู่ครอง ประการที่ 2 ยกย่องให้เกียรติ บ่แสดงอาการเหยียดหยามดูหมิ่น ประการที่ 3 มีความซื่อสัตย์บ่นอกใจ ประการที่ 4 มอบความเป็นใหญ่ให้ แสดงความไว้วางใจในงานบ้าน ประการที่ 5 หาเครื่องประดับเครื่องแต่งตัวมามอบให้ เป็นของฝากของขวัญ แสดงน้ำใจรักบ่จืดจาง ทรงแสดงต่อไปว่า ภรรยาที่สามีทำนุบำรุงเช่นนี้ สิต้องอนุเคราะห์ตอบสามีตนโดยฐานะห้าประการคือกัน ประการที่ 1 สิจัดดูแลงานบ้านให้เรียบร้อยเป็นอันดี ประการที่ 2 สิใส่ใจสงเคราะห์คนข้างเคียง คือหมู่ญาติ และข้าทาสบริวารเป็นอันดี ประการที่ 3 สิซื่อสัตย์บ่ประพฤตินอกใจสามี ประการที่ 4 สิช่วยประหยัดดูแลเก็บรักษาทรัพย์สมบัติที่หามาได้ ประการที่ 5 สิเป็นคนขยันเอาใจใส่บ่เกียจคร้านในการงานทั้งปวง ชีวิตคู่ครองเจริญมั่นคง เมื่อมีคุณธรรมรองรับเป็นฐาน หลักธรรมเท่าที่แสดงมานี้ ส่วนใหญ่เป็นข้อปฏิบัติที่แสดงออกมาภายนอก การแสดงออกภายนอกในทางที่ดีงามเช่นนี้ ย่อมต้องอาศัยมีคุณธรรมต่างๆ เป็นพื้นฐานอยู่ในจิตในใจ ที่สิช่วยให้คงรักษาข้อปฏิบัติเหล่านี้ไว้ได้มั่นคง ยั่งยืน และด้วยความจริงใจ ด้วยเหตุนี้ผู้ครองเรือนจึงต้องมีคุณธรรมสำหรับรักษาความสัมพันธ์อันดีนี้ไว้เป็นหลักในใจ ที่เอิ้นว่าฆราวาสธรรม หรือธรรมสำหรับชีวิตคู่ครองเรือนสี่ประการ คู่ครองเรือนสี่ประการ คือ หนึ่ง สัจจะ ความซื่อสัตย์จริงใจต่อกัน เป็นหลักสำคัญที่สิให้เกิดความไว้วางใจ และไมตรีจิตสนิทต่อกัน ขาดสัจจะเมื่อใดย่อมเป็นเหตุให้เกิดความหวาดระแวงแคลงใจกัน เป็นจุดเริ่มต้นแห่งความร้าวฉาน ซึ่งยากนักที่สิประสานให้คืนดีได้ดังเดิม สอง ธรรมะ การฮู้จักบังคับควบคุมอารมณ์ข่มใจ ระงับความรู้สึก ต่อเหตุบกพร่องของกันและกัน รู้จักฝึกฝนปรับปรุง แก้ไขข้อบกพร่อง ปรับนิสัยและอัธยาศัยให้กลมกลืนประสานเข้าหากันได้ บ่เป็นคนดื้อด้านเอาแต่ใจและอารมณ์ของตน คนที่ขาดธรรมข้อนี้ ย่อมปล่อยให้ข้อแตกต่างปลีกย่อย ทางอุปนิสัยและการอบรม กลายเป็นเหตุแตกแยกสามัคคีใหญ่โต และถ้าบ่สามารถปรับตนเข้าหากันได้ ก็เป็นอันต้องทำลายชีวิตคู่ครองแยกทางขาดจากกัน ประการที่สาม ขันติ ความอดทนอดกลั้นต่อความหนักและความร้ายแรงทั้งหลาย ชีวิตของผู้อยู่ร่วมกัน นอกจากมีข้อแตกต่างขัดแย้งทางอุปนิสัย การอบรม และความต้องการบางอย่าง ซึ่งจะต้องหาทางปรับปรุงเข้าหากันแล้ว บางรายอาจสิมีเหตุล่วงเกินรุนแรง แสดงออกจากฝ่ายใดฝ่ายหนึ่ง ซึ่งอาจเป็นถ้อยคำหรือกิริยาอาการ สิโดยตั้งใจหรือบ่ตั้งใจก็ตาม หรือบ่ก็ตาม เมื่อเหตุเกิดเช่นนี้ อีกฝ่ายหนึ่งจะต้องรู้จักอดกลั้นระงับใจ บ่ก่อเหตุให้เรื่องลุลามกว้างขยายต่อไป ความร้าวหรือว่าความร้ายจั่งสิระงับลงไป นอกจากนี้ ยังสิต้องมีความอดทนต่อความลำบากตรากตรำ และเรื่องหนักใจต่างๆ ในการประกอบการงานอาชีพเป็นต้น โดยเฉพาะเมื่อเกิดภัยพิบัติ ความตกต่ำคับขัน บ่ตีโพยตีพาย แต่มีสติอดกลั้น คิดอุบายใช้ปัญญาหาทางแก้ไขเหตุการณ์ให้ลุล่วงไปด้วยดี ชีวิตคู่ครองที่ขาดความอดทนย่อมบ่อาจประคับประคองพากันให้รอดพ้นเหตุร้ายต่างๆ อันเป็นประดุจมรสุมแห่งชีวิตไปได้ ประการที่สี่ จาคะ ความเสียสละ ความเผื่อแผ่แบ่งปันตลอดถึงความมีน้ำใจเอื้อเฟื้อต่อกัน ชีวิตบุคคลที่สิมีความสุขจะต้องรู้จักความเป็นผู้ให้นำ บ่แม่นคอยจ้องแต่สิเป็นผู้รับเอาฝ่ายเดียว การให้ในที่นี้ บ่แม่นหมายแต่เพียงการเผื่อแผ่แบ่งปันสิ่งของอันเป็นเรื่องที่มองเห็นและเข้าใจได้ง่ายๆ เท่านั้น แต่ยังหมายถึงการให้น้ำใจแก่กัน การแสดงน้ำใจเอื้อเฟื้อต่อกัน ตลอดจนการเสียสละความพอใจและความสุขส่วนตนได้ เช่นในคราวที่คู่ครองประสบความทุกข์ ความเจ็บไข้ หรือมีธุรกิจใหญ่เป็นต้น ก็เสียสละความสุขความพอใจของตน ขวนขวายช่วยเหลือเอาใจใส่ดูแล เป็นที่พึ่งอาศัย เป็นกำลังส่งเสริม หรือช่วยให้กำลังใจได้โดยประการใดประการหนึ่ง ตามความเหมาะสม รวมความว่าเป็นผู้มีจิตใจกว้างขวาง เอื้อเฟื้อเผื่อแผ่เสียสละ บ่คับแคบเห็นแก่ตัว ชีวิตครอบครัวที่ขาดจาคะ ก็คล้ายการลงทุนที่ปราศจากผลกำไรมาเพิ่มเติม ส่วนที่มีมาแต่เดิมก็คงที่ หรือค่อยร่อยหรอผ่องไป หรือคือต้นไม้ที่บ่ได้รับการบำรุง ก็มีแต่ที่อับเฉาร่วงโรย บ่มีความสดชื่นงอกงาม ธรรมสี่ประการ คือสัจจะ ธรรมะ ขันติ และจาคะ ที่พรรณนามานี้ บ่แม่นประสงค์ให้เป็นข้อปฏิบัติจำกัดเฉพาะในระหว่างคู่ครองเพียงสองคนเท่านั้น แต่มุ่งหมายให้ใช้ทั่วไปในชีวิตการครองเรือนทั้งหมด โดยยึดถือเป็นคุณธรรมพื้นฐานของจิตใจ ในการที่จะสร้างความสัมพันธ์อันดีงามกับคนทั้งหลาย ที่อยู่ร่วม หรือติดต่อเกี่ยวข้องกัน ให้เหมาะสมตามฐานะนั้นๆ เพื่อประโยชน์สุข ทั้งแก่ชีวิตของตนเอง และแก่ชีวิตของคนอื่นในสังคม สำหรับคลิปนี้ก็คงฝากไว้เท่านี้ ก็ขอเจริญพร ในคลิปต่อไปก็สิเรื่องเป็นคู่สร้างสม ขอ อเจริญพร อย่าลืมกดติดตาม